外面的雪下得小了。 哦，快快准备香篮。 不过雪厚路滑，还是改日再去海神庙吧。 哎，烧香还愿，想到就去才好呢。菊妹，雪要渐冻，妈妈。瘦马西风思万里，绿阴平湖望晴雨。好苍劲的笔法，好悲壮的心志呐！ 姐姐，庙内有人。 哎，这位公子。你是何人？何故到此？ 小生王魁，去岁赴京应试，谁料科场舞败，名落孙山，无颜还乡，流落至此，一路卖些字画，权作周济。 姐姐，你看，画得真好。 那壁上墨宝，可出自公子之手？ 嗯。 公子的手好烫，你在发烧。公子，此非栖身之所，快随我来。 这…… 看你这副样子，一晚上不是冻死就是饿死，幸亏傍着我姐姐心好，快起来呀！ 哦。 快来！ 海神庙，莫非海神有灵吗？姐姐。这镯子怎么啦？ 采萍姐姐说，这么贵重的翡翠镯子，还是留着的好。妈妈那里的宝生银子，她已经代你付了。 这可使不得，还要为你姐夫准备拷贝银两呢。你明日再去找采萍姐姐，让她还是变卖了的好。 你不知道别的姐姐在怎么说你呢？ 她们说我什么？ 姐姐呀。好了好了，你快去看看你姐夫的药煎好了没有？ 哼，姐夫日后要是辜负了姐姐，我第一个不依。 王郎，王郎。 娘子稍待，小生来了也。王君请得读文章，抵得过郎，歇息一会，不要累坏了身子。 无妨。娘子这般时候还在做什么？ 王郎，你看。 一双棉袜子。 你两腿受有寒气，深夜用功，须有棉袜护腿。 多谢娘子。 王郎，你再看。 药方。 海神庙后面有位张大夫，为妻从他那里求得药方，专治腿寒。 药方棉袜无一情深，娘子的恩德，终身难报啊！ 姐姐，姐夫的药煎好了。 王郎，请来用药。 娘子，这药实在太苦了。 唉，王郎吃的苦太多了，为妻陪你喝。你喝一口，我尝一口，我尝一口，你再喝一口。啊。 哦。 王郎， 桂英，我的亲娘。怎能忘路行王谢救我命啊，怎能忘为我亲口把苦水吞？怎能忘典当衣物囊金钱，一番苦心贴子心啊！我定要发奋苦读无底经，争一个书包翻身金榜题名。到那时我官衙门送一声，富贵荣华把亲恩啊。我与你同是天涯沦落人，同尝苦水共明月。多少年沦落烟花照清闲，与王郎千金难买知遇恩。王郎啊，凤冠霞帔非我愿，富贵荣华看得轻。这命苦啊，一掷千金买小客，又多不，王魁绝非此辈人，有官也能忘根本。良计有招重分地，不忘记还有多少受苦受辱的家规。 年冬一女三春暖，识得归来。 待等金榜题名日，船工只为桂英开。 王郎休要闹了。 哎，我们还要吹灯赏月呢。 月光明似镜，星月相照映，船烟火相向。送郎赴地亲。 送王郎赴地亲，至理难忍。 红娘子带小生一往情深。 但愿你此一去，熬头转地。 那是家已经归，给我门第。春花秋月兰销愁，愿只愿早日转熬头，此去十八。韩林间，提携娘子共度春秋。倘若文章不成收， 你早日回家切莫担忧，郎君今年25，桂英今年27，青春期盼也不走呀，一个伴你大夫半边走。王郎，我们夫妻初次见面，就在这海神庙里。 真是天缘巧合，或许就是海神爷做的媒呀。 瘦马西风四万里， 绿叶平湖放清雨。 如今这瘦马绿叶就要行万里，直奔青云了。 海神爷，你既赐我姻缘，也得保我前程啊。 王郎，你此番忠与不忠，都要早去早回，莫忘了民科行中还有苦苦等待的妻呀。 娘子也罢，泪是流，分明腹中藏隐忧。娘子啊，此去城里心不离，两心相依，朝夕共相守。 只因汴梁繁华地，君情切百般深愁。只是我家无遗物玉扇坠，就算赠君身边留。王郎，痴心前生是碧玉缘在郎君，借玉时间归心，不离不弃永记心头。求请海神来作证。 王郎不必如此。 不不不，此心唯天可表。海神啊海神，小生王魁，自与桂英结为夫妇，誓不变节再娶。此去若得功名，定接桂英到京，同享荣华。叫桂英年方20，与王魁结为夫妇，生死与共，永不变心。若为此事，冤埋苦海。 姐姐，姐夫的马车已经准备好了。 娘子，时也不早，我该启程了。 王郎，此去洛阳烽火，一路珍重。 娘子，你也保重了。姐姐，姐夫去远了。姐姐，妈妈来了。 妈妈，万福。 哼，桂英啊，你的私房钱都快贴完了吧？你的那个活宝走了，你也应该出来接客啦。 妈妈，我与王郎既有盟约，理应示爱。 你真的相信他会回来？ 嗯。 哼，这种事我见得多啦，你就死了这份心吧。那王魁忠与不忠都不会回来的，你就乖乖地给我接客吧。 妈妈， 你是多久没有长过我的辫子啦？ 妈妈，你就不要再逼迫姐姐了。 死丫头，你上次得罪了金老爷，我还没教训你。 走，妈妈，妈妈，妈妈。妈妈，哎呀， 我打死你，我打死你这贱人！启禀状元公，吏部侍郎张大人过府。 有请。张大人。 状元公。 请坐。 请。 学生怎敢劳张大人玉质驾临？ 恭贺状元公双喜临门呐！ 双喜？皇恩浩荡，此番学生天力帮手，实为一喜，这二喜嘛？ 韩丞相爱才心切，有心招你为婿，他要状元公慎思慎想，切莫错失良机哟。 丞相许婚言事来，事出突然怎安排？ 状元公，状元公，莫非有什么心事不成吗？ 哦，不，不，不。 你的心事可是在那莱阳郡鸣哭巷？ 不。 可是那烟花女子焦桂英？ 张大人，你何以知晓啊？ 吏部，吏部，专查吏务，何事不知哦？ 这…… 有道是文曲星君照驸马，未闻状元及第配青楼，此事传扬开去，脸面何存呐？ 这…… 状元公，倘使你一念之差，恼怒了丞相，金殿奔走，使你换接烟花，万人呼应，殷勤不报，科场欺君，倒是龙心大怒。这状元公，你还是答应的好啊。 答应。忙听得钟声响，是言有才。桂英情情从，营造新为 不可啊！ 多蒙丞相来宠爱，官家大人来做媒，真乃是糟糠之妻不下堂，停妻再娶终不该。 状元公啊，状元公不要太说得，千金下官便开怀。叫桂英本是庄头流，怎比得侯门相府的贵俊才？此类人他朝秦暮楚性难改，怎配你天子门生团圆才？相府门前通四海，青云路早为你安排。是这样千载的良机，实难再状元公啊，你错过了机会要悔呀。 张大人，学生实在是进退两难啊。 好，既然状元公难做决断，待我回禀相爷便了。 张大人，学生从命。 哈哈哈哈哈哈！状元公择善而从，可喜可贺啊！就请师爷聘物交与丞相。 学生未有聘物。 哎，这玉扇坠不是最好的聘物吗？ 张大人。 不妨，礼轻礼重，只要心意到便是。好，告辞，告辞。 哈哈哈哈哈！张大人，哎呀！一生从命唱和呀，恩爱夫妻福王呀。这真是马到鸳鸯回头。愿姐姐，管家来了，管家来了，管家。 哎呀，桂英啊，是他们先向我打听的，我马上带他们过来了。 见过管家。 眼前可是叫桂英？ 正是。王状元有书信见你。 哪个王状元？ 莱阳举子王魁。 还有白银200两。 200两？ 姐夫高中了，姐夫高中了。 想不到叫桂英也有今朝。 哎呀，桂英啊，我是老早就看出来哉，你迟早会做状元夫人的。 姐姐，是要叫那些嘲笑你的势利小人好好看一看，什么叫慧眼识英才。 菊妹，不要如此。烦劳妈妈回去准备酒菜，晚上我要与姐妹们聚上一聚。 好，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 我还要张灯结彩，敲锣打鼓，让大家都来看一看我们鸣珂巷走出来的高明夫人。哎呀，两位管家，随我吃老酒去吧。 好，好。 菊妹，你先回去准备行装，明日一早随我进京。 多谢姐姐，那你呢？ 回去谢过海瑞，即刻就回。 好，你快回来，我们等着你。 桂姐。自别姬入京，侥幸得中，蒙韩老丞相招赘，吉日成礼。 既有新婚，难践旧约，特奉白银200两，以报贤姐两年恩爱。 王魁，你，你。 什么状元夫人，真是痴人说梦。花女，就是烟花女。声音，我的话你听见了没有？你念桂英孤苦伶仃，你就替我做主吧。怎么，我哭诉了半天，你是一点也不理睬我？莫非求你的人太多了，你忘了那天我王魁在此盟誓了吗？潘桂英，潘桂英，求你查一查吧，查明白了，向海神爷回禀一声，快快办那王魁。你也不理我。那天我王魁在此盟誓，不是你和小鬼哥做见证的吗？小鬼哥哥，啊，小鬼哥哥，小鬼哥哥，你记得吗？记得那天我王魁在此盟誓了吗？怎么，你也不理我？你们大家都不理睬我？哦，我明白了。如今的王魁比不得从前，他中了状元，是天子的门生，又做了丞相的女婿。你们是怕他，不敢杀他啊！海神爷，你不管王魁与我对质，桂英此冤是无处可申的了。难道我只有一条死路？对，我就是死了，也要救那王魁。到你神前对质。敫桂英，卑人验准了你的书状，命俺去到汴京捉拿王魁取证。 当真？ 应有公文牌票。前面就是汴京。听说是汴京城，我心血是那飞，在想家此这个叛逆的王魁，他在那守卫罗帐，成双作对，杀得我乔氏女孤孤单单，凄凄切切，千里魂。哎呀，这呀，这呀，今夜判官叫你到神仙莫非你有审太祖之意？ 非是我审太祖，心藏太原。独自为两年间，赴仓无罪。 呸！ 判官也许归隐，先去思团。他山还有人心在，我情愿受为。 走！走！走！要是他连半点人性都没有呢？ 哎呀，判官爷呀！他是那位新人去不在，我定要将他的命来追。 容你一吞。无风何来门自开？灯怎么都灭了？ 你我正好吹灯赏月呀。 打鬼，打鬼，打鬼呀！ 分明是人，怎说是鬼呀？ 你不是桂英吗？ 真是为妻我啊！ 莱阳传来消息，你不是在海神庙自缢身死了啊？ 那是传错了，我不曾死。 当真？ 当真，王郎请看，我不分明是你的桂英么？ 那么，千里迢迢，你是怎样来的？千里迢迢，王郎怎样来，我便怎样迎。 你来做什么？ 一来闻说王郎高中，特来贺喜呀。 时隔已久，还贺的什么喜呀？ 二来么，我与郎君送药方来了。 药方？什么药方？ 哎呀呀呀呀，王郎啊！你真是一登龙门便见王，可见得深夜苦读在命苦行，天寒地冻结冰霜，冻坏你郎君披衣裳，急得我东请大夫西求医，求得妙方煎高汤，只愿郎君身健康，保佑你上京应试，名第金榜。害成了一片阴渺茫，为妻我日渐寡，夜深梦想。唯恐你旧病再复发，我是千里迢迢来送药方。 一张药方够求情，难得归隐恩义深。我与他患难相知在风尘，今日里怎能负他一片情？怎奈他原本是青楼人女，也化为真人在玉宇金盆。金角内玉阶前，一担传扬，岂不是断送我锦绣前程？桂英，此病从未复发，药方不用了。 怎么，药方不用了？ 桂英，你我恩爱一场，如今已成黄粱一梦，你快回去吧。 回去？我还回得去吗？事过境迁，心绪渺。难伸去相交。是真心一心最高，王郎，如今王郎高中，为妻反遭休弃，我若回去，难受鸨儿的打骂折磨。的奚落，香闺因自叹薄命，冷落烟花，如今更是无家可归的了。王郎，且容我作偏房，侍奉忠孝。 桂英她深深待我，称心似交，纵然是陌路人，泪也难熬。上前去轻唤起。 妻呀！ 夫啊！一声呼唤得我魂飞魄消。一切为急才不孝，咬牙狠心断旧交。桂英，木已成舟，覆水难收。我身为状元，岂能轻留？ 却剩下一腔火，再作依托。唯愿他天良善心，为情报。王郎啊，你莫道桂英怀冤呐，我此情一定终难抛，纵然我无福做妻，望状元公容我路一条，收容我在府上做奴婢。我常伴郎君，默默朝朝，谁见三餐啊，我是奉，夜晚来时铺床叠被奴照料。哎呀，王郎啊，你千不念，万不念，万念我是孤苦伶仃亲人少，若许我日日常把你用言娘，愿做你脚下草，伴郎君浮生君前安详。他杜鹃啼血可哀刚，我是船到江心难下锚。我跨出为首难，走漏风声怎得了？我你走，你快走。 好，拿来。 拿什么？ 碧玉扇坠。 这玉扇坠嘛，哈，我已做了新婚聘物了。 啊，那玉扇坠乃是爹爹留下的唯一遗物，我视为珍宝，相赠于你，你竟然…… 哎呀，桂英，区区玉坠何必看重？你我今生无缘，来世可再结白首啊！ 哼，你又在说谎。 我可对天盟誓。 盟誓！哼，你那盟誓已经害死了一个叫桂英，你还想再害死一个叫桂英吗？ 你还想怎样？你快走！再不走，我就要你的命！ 看利剑森森杀气逼桂英，亲夫三寸寸寸不见了。